옛날 옛적 깊은 산골 마을에 노래 부르기를 좋아하는 할아버지가 살았습니다. 이 할아버지의 얼굴 왼쪽에는 주먹만한 혹이 대롱대롱 매달려 있었습니다. 이 혹은 마치 할아버지의 흥겨운 노래를 담아두는 보물 주머니처럼 보였습니다. 할아버지는 그 혹을 전혀 개의치 않았고 오히려 벗삼아 하루하루를 즐겁게 보냈습니다. 그의 온화한 웃음과 정감 넘치는 노랫소리는 마을 사람들의 일상에 작은 기쁨을 더해 주었습니다. 동글동글 혹 주머니 얼굴에 달고 다녀요. 걸을 때마다 덩실덩실 귀여운 혹 영감님. 마을 아이들은 할아버지를 보면 이렇게 노래를 부르며 놀려댔지만 마음씨 고운 할아버지는 오히려 활짝 웃으며 아이들의 노래에 장단을 맞춰주었습니다. 아이들은 그런 할아버지를 진심으로 좋아했습니다. 그에게 혹이 있다는 사실은 그저 재미있는 놀림거리일 뿐 그 이상도 이하도 아니었습니다. 그런데 그 혹부리 할아버지네 집 옆에는 또 한 명의 혹부리 할아버지가 살고 있었습니다. 이 할아버지의 얼굴에도 똑같은 혹이 매달려 있었지만 성격은 정반대였습니다. 그는 매사에 심술이 가득했고 늘 퉁명스러운 표정으로 세상을 바라보았습니다. 마을 아이들은 이 할아버지도 놀려댔습니다. 심술 잔뜩 혹 영감님 얼굴에 볼록 혹 주머니. 화가 나면 혹이 실룩실룩 심술부리 영감님. 아이들의 노래를 들을 때마다 심술부리 할아버지는 더욱 화가 치밀었습니다. 그는 방망이를 들고 아이들을 쫓아다니며 소리쳤고 아이들은 재빨리 도망치며 더욱 신나게 놀려댔습니다. 그의 얼굴에 매달린 혹은 심술과 화를 잔뜩 담아 불룩해지는 것처럼 보였습니다. 어느 날이었습니다. 혹부리 할아버지는 콧노래를 흥얼거리며 산으로 나무를 하러 갔습니다. 나무꾼에게는 의뢰 있는 일이지만 흥에 겨워 노래를 부르며 걷다 보니 해가 저물어가는 줄도 모르고 산속 깊은 곳까지 들어와 버렸습니다. 빽빽한 나무들이 만드는 그늘이 점점 짙어지자 할아버지는 그제야 어둠이 찾아왔음을 알아차렸습니다. 어라, 벌써 해가 지고 있네. 할아버지는 허둥지둥 집으로 돌아가려 했지만 이미 사방은 어둠에 잠식되어 있었습니다. 낯선 숲길의 길을 잃자 할아버지는 가슴이 철렁 내려앉았습니다. 큰일 났군. 하룻밤 묵을 곳이라도 찾아야 할 텐데. 그때 저 멀리서 희미한 불빛 하나가 반짝이는 것이 보였습니다. 마치 누군가 자신을 기다린다는 듯 따스하게 깜빡이는 불빛이었습니다. 할아버지는 희망을 품고 빛을 따라 걸어갔습니다. 불빛이 새어나오는 곳은 한 채의 빈집이었습니다. 인기척 없는 집에 들어서니 할아버지의 마음은 조금 더 편안해졌습니다. 밤이 깊어지고 고요한 어둠이 숲을 감싸자 할아버지는 문득 외로움과 두려움에 휩싸였습니다. 숲속의 짐승 소리라도 들릴까봐 귀를 쫑긋 세우다 보니 어느새 심장이 쿵쿵 울렸습니다. 심심한데 노래나 불러볼까? 할아버지는 자신을 달래기 위해 노래를 부르기 시작했습니다. 그때 마침 뱃속에서 꾸르륵 소리가 났습니다. 할아버지는 어젯밤 먹은 콩자반이 떠올라 재미있는 노래를 지어 불렀습니다. 어제 먹은 콩자반이 내일 아침 방구되네. 모두 함께 모여서 방구잔치 벌려보세. 에헤라디야, 뿡 소리 들린다. 얼씨구절씨구 방구가 나온다. 뿡. 시원하게 방귀를 뀌고 나니 할아버지의 마음도 후련해졌습니다. 그런데 바로 그때 옆방에서 똑같은 소리가 들려왔습니다. 어제 먹은 콩자반이 내일 아침 방구되네. 모두 함께 모여서 방구잔치 벌려보세. 에헤라디야, 뿡 소리 들린다. 얼씨구절씨구 방구가 나온다. 뽕. 놀란 할아버지가 슬쩍 옆방을 들여다보니 눈이 둥글게 커졌습니다. 그곳에는 온갖 도깨비들이 할아버지의 노래를 따라 부르며 신나게 춤을 추고 있는 게 아니겠습니까? 더벅머리 도깨비, 아기 도깨비, 푸른 도깨비까지 각양각색의 도깨비들이 불빛 아래서 흥겨운 놀이를 즐기고 있었습니다. 할아버지는 자기가 들어온 곳이 도깨비 소굴이라는 것을 직감했습니다.
아이코, 들키기 전에 도망쳐야겠다. 할아버지가 몰래 몸을 돌리려 할 때 도깨비들이 우르르 몰려와 그의 앞을 막아섰습니다. 할아버지, 노래 한 가락 또 불러보세요. 그 혹 주머니가 정말 마음에 드네요. 할아버지는 너무 무서워서 온몸이 덜덜 떨렸지만 도망칠 수 없다는 것을 깨닫고 용기를 내어 노래를 불렀습니다. 이번에는 평소에 즐겨 부르던 음식 타령이었습니다. 매기 매운탕 보글보글, 갈비찜은 야들야들. 비빔밥은 알록달록, 김치찌개 칼칼하게. 애해야 대해야 음식 타령, 쿵덕쿵 쿵덕쿵 맛있구나. 이리 오너라 저리 가거라 한 입 먹으면 힘이 솟네. 도깨비들은 할아버지의 노래에 완전히 매료되었습니다. 그들은 장단에 맞춰 덩실덩실 춤을 추며 밤새도록 함께 놀았습니다. 할아버지의 노래는 끝없이 이어졌고 도깨비들의 흥도 식을 줄 몰랐습니다. 날이 밝아오자 도깨비들이 할아버지에게 다가와 다급하게 물었습니다. 할아버지, 그런 흥겨운 노래는 대체 어디서 나오는 겁니까? 혹시 그 혹 주머니가 노래 주머니는 아니죠? 할아버지는 그저 웃으며 이건 그냥 혹일 뿐이야. 노래는 내 목청에서 나오는 거지. 라고 대답했습니다. 하지만 도깨비들은 할아버지의 혹을 예사롭지 않게 보았습니다. 할아버지, 보물을 드릴 테니 그 혹 주머니를 우리에게 파세요. 우리가 노래 주머니를 가지면 얼마나 흥이 나겠어요. 도깨비들은 혹을 떼어달라고 간절히 졸라댔습니다. 혹부리 할아버지는 혹을 떼어줄 수 없는 것이 당연한 이치라며 난감해했습니다. 하지만 도깨비들은 걱정 말라며 오히려 신나게 춤을 추었습니다. 한 도깨비가 방망이를 꺼내더니 뚝딱 소리를 내며 혹을 떼어냈습니다. 노래 주머니야 떨어져라. 뚝딱. 눈 깜짝할 사이에 혹이 떨어져 나갔고 도깨비들은 혹을 가지고 숲속으로 사라졌습니다. 할아버지가 있던 방에는 은은한 빛을 내는 보물 자루만 덩그러니 남았습니다. 할아버지는 혹이 없어진 얼굴과 무거운 보물 자루를 번갈아 보며 이 모든 것이 꿈이 아닐까 생각했습니다. 노래를 흥얼거리며 산을 내려온 할아버지는 마을 사람들에게 큰 환영을 받았습니다. 혹이 사라진 얼굴과 부자가 된 이야기는 순식간에 마을 전체에 퍼졌습니다. 착한 혹부리 할아버지가 복을 받았다고 모두가 진심으로 기뻐했습니다. 할아버지는 보물로 큰 잔치를 열었고 마을 사람들은 밤새도록 그의 이야기를 들으며 즐거워했습니다. 이 소식을 들은 심술부리 할아버지는 배가 아파 견딜 수 없었습니다. 이제 마을에 혹 달린 사람은 자신뿐이었고 그 사실은 그의 심술을 더욱 부추겼습니다. 혹부리 할아버지를 찾아가 혹을 떼고 부자가 된 이야기를 모두 들은 심술부리 할아버지는 곧장 산으로 향했습니다. 그는 혹부리 할아버지처럼 흥겹게 노래를 부르지 않았습니다. 자신을 놀리는 아이들에게 방망이를 휘두르며 쫓아다니던 것처럼 그는 심술 가득한 노래를 부르며 나무를 하는 척만 했습니다. 해가 지기도 전에 심술부리 할아버지는 혹부리 할아버지가 갔다는 그 빈집으로 곧장 들어갔습니다. 한밤중이 되자 심술부리 할아버지는 도깨비들이 들으라고 듣기 싫은 목소리로 목청껏 노래를 불렀습니다. 도깨비야 나오너라, 물 떠먹고 나오너라. 북을 치며 나오너라, 보물 갖고 나오너라. 그때 옆방에서 도깨비들의 떠드는 소리가 들려왔습니다. 심술부리 할아버지는 옆방을 엿보았고 도깨비들이 떡과 술을 차려놓고 놀 준비를 하고 있는 것을 보았습니다. 그래, 바로 이거야. 나도 보물을 받을 수 있겠군. 심술부리 할아버지는 문을 활짝 열고 큰 소리로 외쳤습니다. 이봐, 도깨비들. 나에게도 혹이 있으니 내 혹을 사시오. 내 혹을 팔 테니 보물 자루를 2자루는 주어야 하오. 도깨비들은 심술부리 할아버지를 보며 어리둥절해했습니다. 그들의 흥겨운 노래 파티를 방해하는 심술부리 할아버지가 마음에 들지 않았습니다. 한 도깨비가 말했습니다. 이 영감이 누굴 속이려고. 우리가 또 속을 줄 알아? 화가 난 도깨비들은 몽둥이를 휘두르며 심술부리 할아버지에게 달려들었습니다.
이 혹도 마저 붙어라 뚝딱. 그 소리와 함께 심술부리 할아버지의 얼굴에는 혹이 하나 더 늘었습니다. 혹 때려갔다가 혹을 하나 더 붙이고 온 것입니다. 심술부리 할아버지는 놀라서 벌벌 떨며 울었고 날이 밝자 도깨비들은 홀연히 사라졌습니다. 두 개의 혹을 달고 산을 내려온 심술부리 할아버지는 창피함에 고개를 들 수 없었습니다. 혹 때려다 혹 붙였다는 말이 이렇게 해서 생겨났습니다. 마음씨 착한 혹부리 할아버지는 행복하게 오래오래 잘 살았습니다. 하지만 심술부리 할아버지는 혹이 두 개나 되어 부끄러워 밖에도 제대로 나오지 못하고 살았습니다.